లోన్ యాప్లకు సంబంధించి వస్తున్నటువంటి సమస్య ఏంటంటే ఆన్లైన్ యాప్లు అవ్వడం. ఆన్లైన్ యాప్ల్లో ముందు కనబడుతున్నటువంటి మనుషులు వేరు, తెర వెనక సూత్రధారులు వేరుగా ఉంటున్నారు. వీటన్నిటిని ఇన్వెస్టిగేట్ చేసి వాళ్ళ అడ్రస్లు సంపాదించి వాళ్ళని అరెస్ట్ చేయడం అనేటటువంటిది విచారణలో చాలా సమయం పడుతుంది. నిజంగా ఒక ఇబ్బందికరమైనటువంటి పరిస్థితి ఏర్పడుతుంది. కనుక ఈ ఆన్లైన్ యాప్లని దాదాపు కంట్రోల్ చేయాలి అనేటటువంటిది కేంద్ర ప్రభుత్వం భావిస్తున్నప్పటికీ కూడా ఇవాళ రాష్ట్ర ముఖ్యమంత్రి గారు లేకపోతే కాబట్టి దీనిపైన ఒక ఉన్నత స్థాయిలో కూడా డీజీపీ గారు కూడా సమీక్షిస్తున్నారు. దీన్ని ఎట్లా కంట్రోల్ చేయాలనేటటువంటిది సైబర్ క్రైమ్స్కి సంబంధించి మొట్టమొదట ఏదైతే ఒక డైలమా అనేటటువంటిది ఏర్పడిందో సైబర్ క్రైమ్స్ సంబంధించి చర్యలు తీసుకోవడంలో ఎట్లా ప్రొసీడ్ అవ్వాలనేటటువంటిది ఒక చిన్న విరామం అనేటటువంటిది ఎట్లయితే వచ్చిందో లోన్ యాప్స్ సంబంధించింది కూడా ఒక మెకానిజంని ఎట్లా ఒక కన్స్ట్రక్టివ్గా రూపొందించుకోవాలనేటటువంటి ఎక్సర్సైజ్ చేస్తున్నారు. ఖచ్చితంగా ఫలితం ఉంటుంది. ఇది తెర వెనుక జరుగుతుంది. దాదాపు చైనా నుంచి కూడా ఆపరేషన్ అనేటటువంటిది ఉండడం వల్ల కొంచెం సమస్యగా మారుతుంది తప్ప ఎవరు కూడా దీని నుంచి తప్పించుకోలేరు. లోన్ యాప్లు అందుకనే ప్రతి ఒక్కరికి కూడా విజ్ఞప్తి చేస్తున్నాం, దయచేసి ఆత్మహత్యల ఆలోచనలు చేయొద్దు. అవమానంగా భావించటము, ఎందుకంటే మహిళలకు సంబంధించినటువంటి విషయాలు మార్పింగ్ ఫోటోలు ఇవన్నీ పెట్టడం వల్ల అవమానంగా భావించి కుటుంబాలు ఆత్మహత్య చేసుకుంటున్నాయి. అందుకని పదే విజ్ఞప్తి చేస్తున్నాం, దయచేసి వాళ్ళని ఎవరు కూడా సూటిపోటి మాటలు మాట్లాడొద్దు. అందరం కూడా మద్దతుగా నిలబడాలి. ఎవరి ఫోన్లో అయినా ఏమన్నా అట్లాంటి కాంటాక్ట్స్ వచ్చినా కూడా ఆ కుటుంబానికి బాసటగా నిలబడడానికి మనం ముందు ప్రిపేర్ అవ్వాలి. ఖచ్చితంగా దీనిపైన చర్యలు తీసుకుంటారు. ఎవరు కూడా ఉపేక్షించేటటువంటి ఆలోచనలో లేరు. కాకపోతే ఇది ఒక కొత్త యంత్రాంగాన్ని నిర్మించాల్సినటువంటి ఒక పరిస్థితిలో ఉంది లోన్ యాప్లకు సంబంధించి. ఎందుకంటే మనుషులు కనపడడం లేదు. ఇది తెర వెనుక జరుగుతున్నటువంటి ఒక యుద్ధము. కనుక దీనికి సంబంధించినటువంటిది ఒక కఠినమైనటువంటి చర్యలు తీసుకునే లోపు దయచేసి మనందరం కూడా మానసికంగా కూడా దీనిపైన యుద్ధానికి సమాయత్తం కావాలి. ప్రతి ఒక్కళ్ళకి కూడా అందరూ కూడా మద్దతు ఉండేటటువంటి విధంగా దీన్ని మనం ముందు సమాజం తయారు కావాలి. ఖచ్చితంగా కఠిన చర్యలు తీసుకునేటటువంటి విధంగా కొత్త చట్టాలు కూడా రావాల్సినటువంటి అవసరం ఉంది.